大家好，我是彤彤姐姐。 大家好，我是檸檬哥哥。 還有我們的好朋友默默、亮亮、點點、小蜜。 我們今天要跳的歌叫做《油菜花》，準備囉！尋麼儕？ 找什麼人？ 尋麼儕？ 找什麼人？ 靚靚个。 美美的。 靚靚个。 美美的。 轉屋下。 回家。 轉屋下。 回家。 剛剛教的客家話，小朋友記住了嗎？ 現在我們再來唱跳一次《油菜花》。尋麼儕？ 找什麼人？ 靚靚个。 美美的。 轉屋下。 回家。 哇，這首歌真的好好聽哦！ 哈客哆來咪，我們下次見。 正來尞。